What was your competitor's reaction when you announced 24/7 dental hospital? థింగ్ అసలు డెంటల్ అంత ఎమర్జెన్సీయా 24 గంటలు రన్ చేస్తారా? అది ఎవరంటారు? డెంటల్ వాళ్ళు అంటారు. అండ్ డెంటల్ డాక్టర్స్ అంటారా? డెంటల్ హాస్పిటల్స్ ఓనర్స్ చాలా మంది ఉన్నారు. వాళ్ళందరూ చక్కగా నన్ను దగ్గరికి పిలిచి, శ్రావంతి రియల్లీ యూ వాంట్ డూ దిస్ 24/7? అక్కడ ఏం ఉండదమ్మా. ఒక రూట్ కెనాల్ ఉంటుంది, క్యాప్ ఉంటుంది, ఆర్థో ట్రీట్మెంట్స్ ఉంటాయి. బ్రెడ్ అండ్ బటర్ ఇస్ ఓన్లీ 2-3 డిపార్ట్మెంట్స్, ఒకటి ఆర్థో అండ్ ఎండో అనమాట. ఇవి నువ్వు మంచి స్కిల్ఫుల్ డాక్టర్ని పెట్టుకొని చేసేస్తే అయిపోతుంది. ఎందుకు 24 గంటలు? ఎంత బర్న్ రేట్ ఎంత ఉంటుంది, ఎలక్ట్రిసిటీ ఎలా వస్తుంది, ఎక్స్పెన్సెస్ ఏంటి, ఇవన్నీ ఎందుకు, వై అని. సార్ మరి ఇంతమంది క్లినిక్స్ ఉన్నాయి, మరి నా క్లినిక్ స్టాండ్ అవుట్ అవ్వాలంటే నేను ఏం చేయాలి? నాకు ఏదో ఒక యూఎస్పీ ఉండాలి కదా. సో దట్స్ వై మీరు అందరూ రాత్రిలో క్లోజ్ అయిపోతే మీకు వచ్చే పేషెంట్స్ ఎవరో ఒకరు నైట్ నా దగ్గరికి రావచ్చు కదా. సో దట్స్ వాట్ ఈస్ మై ఐడియాలజీ అని చెప్పేదాన్ని.